안녕하세요. 반갑습니다. 짱이맘입니다. 저 캠핑장에 잠깐 지금 의자에 앉아 있어요. 해가 뉘엿뉘엿 지고 있네요. 오늘은 분갈이를 하나도 못했어요. 흙 준비는 지난번에 비빔밥 말아가지고 집에 한 통, 여기 한 통, 이렇게 이제 통통이 흙을 전부 준비를 해놓고 오늘 분갈이를 하려고 사실은 막상 나오긴 나왔는데요. 지난번에 이 짝꿍이 여기 물관수를 전체적으로 했잖아요. 이제 방제도 했어요. 웬만큼 방제도 이제 마지막 한 번 남고 물관수를 했는데 물을 팡팡 먹었어요. 묵은둥이에 몇 년씩 분갈이 안 해준 애들도 물을 이렇게 먹었고, 또 최근에 분갈이 한 아이들도 괜찮고, 오늘은요 제가 여기 이웃님 한테 이렇게 제가 제 전공 분야가 아닌 아이들 오늘 2개를 또 얻었어요. 지난번에 이 아이를요, 이게 일주일에 한 번씩 저명관수로 해주라고 요 사랑초 받은 거를 제가 여기 물에다 담궈 놓고 짝꿍이 물관수를 했잖아요. 그리고 잊어버리고 그냥 집에 갔어요. 그래서 한 3일? 오늘이 3일째인가요? 3일 동안 저명관수에 완전히 이 저곡토가 젖어 있을 정도로 담궈져 있었는데 이 아이가 완전히 녹았을 것 같더라고요. 이렇게 에리에리 하잖아요. 국은 사랑초예요. 아프리카 식물이라는데 걱정을 너무 했어요. 그랬는데 와보니까 괜찮아요. 야, 이 아이들, 이런 아이들은 물을 좋아한다. 그래서 일주일에 한 번씩 저명관수로. 요거는 이름이 제가 눈이 나빠가지고 지금 그로보썸이래요. 요거는 오늘 와서 잠깐 밑에 담궈서 이렇게 해놓고 이웃님이 2개를 또 주셨어요. 오늘 너무 미안해서 제가 뭐 화분 하나를 선물을 드렸더니 금방 이렇게 2개를 또 갖고 오는 거 있죠. 이거는 비올라쉬 금이래요. 아우 이쁘죠. 요런 게 요 복토를 한 게 요게 이제 핑크색 그 모래인데요. 이것도 여러 가지가 있더라고요. 금사도 있고 은사도 있고 까만색 흙도 있고 그렇더라고요. 그래서 제가 이것도 이렇게 하나씩 얻으면서 꾹꾹이 언니한테 이렇게, 이거는 사동 카메라를 어디다가, 이건 사동이라는 아이인데 이거 말고 또 하나가 있어요. 요 밑에 있죠. 이렇게 일주일에 한 번씩 물 주라고 그래서 지난번에 임신한 아이, 선물 받은 아이 이렇게 해갖고, 요거는 진짜 손톱만한 아이를, 야 얘는요 물을 못 주고 살짝 저명관수 할 수밖에 없는 게, 이게 상면에서 물을 주면 얘가 다 뒤집어지더라고요. 그래서 살짝 저명관수를 해서 꺼내놓고 한답니다. 저도 이런 아이들은요, 공부가 전혀 없는 무지 상태에서 그 이웃님들한테 살짝 설명을 듣고 일주일에 한 번씩 물관수 하는 거 요거 하나만, 그리고 은근히 이런 아이들도 햇빛을 좋아한다, 그리고 생명력이 굉장히 강하다, 이렇게 했는데 이거를 이렇게 하나씩 얻다 보니까 지금 8개 정도가 되었어요. 이게 전부 다 얻은 거예요. 짱이맘 아주 공짜로 지금 이렇게 특이식물을 키우고 있답니다. 근데 이렇게 이 아이들을 좀 정리를 해줘야 되겠더라고요. 저쪽에 제가 적심해서 말리는 건조대, 요게 다이소에서 갖고 온 건데요. 여기다가 진열을 하면 딱 맞겠더라고요. 제 계산으로는 이 포토가 2줄로 딱 들어가면 좋겠다 했는데 이게 안 들어가요. 야, 그래가지고 조금 아쉽긴 하더라고요. 2줄로 해서 8개 하면 이쁠 것 같은 거예요. 그래서 보기도 좋고, 그래서 2줄을 하려고 했더니 안 들어가서 여기다가 이런 인형이 제가 집에 굴러다니는 게 굉장히 많거든요. 근데 사실 캠핑장도 요런 공간마저도 이런 콩떼기 분을 놔야 할 자리도 부족해요, 사실은. 그런데 이런 것도 이쁘죠. 이거 이쁘죠. 이게 이름표가 뭔지 모르겠어요. 이것도 초보 때 해놓은 건데, 아이고야, 오늘 하엽 정리를 해줬답니다. 요 쪼꾸미를. 요것도 그렇고, 요것도 맥도가리예요. 이거 환연 맥도가리. 요거는 이게 러브파이어더라고요. 제가 집에 최근에 러브파이어를 해와달에서 심어서 놨는데요. 야, 이게 한 4년 정도 된 것 같은데요. 여기 있더라고요. 그래서 러브파이어도 신품종이 아니더라고요. 근데 여기를 이렇게 정리를 했어요. 여기를 정리를 하는 자리를 마련하기 위해서 이제 민족 대이동하라는 거죠. 포크인제금이 하나밖에 없죠. 하나는 제가 집에 분갈이를 해가지고 집에 하나 데려가려고 이쪽에다 옮겨놨어요. 여기다 옮겨놓고 오늘 분갈이거리 일거리 이렇게 있어요. 여기 또 그새 그 이웃님들 화분 하나 선물하면서 이 아이가 너무 이쁘더라고요. 요게 이름이 이거 슈퍼클론이라고 써있는데 스포클론 아닐 건데 명찰이 잘못된 것 같은데요. 이 아이 이름을 확인해가지고 다시 한번 알려드릴게요. 슈퍼클론 아닌 것 같은데 이게 제 글씨거든요. 슈퍼클론은 아닌 것 같고, 요거는 제가 베란다에서 데려왔어요. 제가 이게 아픈 줄 알고
여러분들께서 아픈 것 같다고 뽑아보라고 그래서 뽑았고 한쪽으로 어쨌든 목대는 깨끗했었는데 새뿌리를 이렇게 났어요, 이만큼. 그래서 요거를 좀 심어주려고 집에서 갖고 왔어요. 이런 아이들이 바닥에 한 몇 개가 있어요. 이렇게 새뿌리 받는 아이들이. 근데 한쪽으로 하엽이 이렇게 지니까 이게 찌그러지고, 그리고 여기 새입장은 이렇게 자기 몸에 수분을 빨아 올려서 뿌리도 내리고 새입장도 이렇게 올린답니다. 이거를 분갈이를 하려고 좀 갖고 나왔는데 오늘은 분갈이 손 못 댔어요. 요것도 요게 벨라도나 두 포트를 합식해서 집에서 언박싱 했나 안 했나 기억도 안 나요. 그런데 요게 이제 두 개를 합식하면 사이즈가 클 것 같아 가지고 요것도 집에서 데려왔어요. 그리고 이제 여기 지난번에 요 버클리 금하고 버클리하고 분갈이를 해놓고 갔는데 요 생얼은 걱정이 안 되는데요. 요거는 금이고 아주 까칠한 아이라 혹여라도 새카맣게 변하지 않았을까 뭐 이런 생각을 하고 왔는데 괜찮아요. 멀쩡합니다. 여기도 약을 좀 제가 생각날 때마다 이렇게 한 번씩 이런 아이들은 뿌려줘야 돼요. 이렇게 오늘은 좀 저녁이라 조금 해가 기울어지고 이제 금방 떨어질 것 같아서 이렇게 약을 한 번씩 뿌려주고요. 분갈이 한 아이들 이게요. 이제 왜 사람의 손 또 휴대폰이 제일 더럽다고 하잖아요. 그래서 저는 그 알코올 솜으로 제 손도 하고 이 휴대폰 액정 그거까지 이렇게 청소를 하거든요. 근데 오늘 분갈이를 아예 손도 못 댄 게 뭐냐면 이웃님들하고 조금 인사는 해야 되겠더라고요. 계속 넙죽넙죽 이게 받다 보니까 7, 8개를 받은 거예요. 머릿속으로는 보답을 해야 되는데 이게 시간과 행동이 잘 안 되는 거죠. 그래서 오자마자 잊어버리지 않으려고 이웃님들 두 분이 와서 계시길래 가서 화분도 좀 쇼핑하고 이렇게 하고서 여기를 정리를 하는데 여기 민족 대이동을 했어요. 이제 전부 한 가지 이게 전부 옮겨가야 되잖아요. 그러다 보니까 시간이 뭐 한두 시간 훌컥 가더라고요. 그리고 지난번에 짝꿍이 이제 물관수를 해서 여기 이제 아이들이 물관수 하는 동안 하엽 정리도 못하고 꽃대 정리도 못하고 그랬잖아요. 그래서 여기 보실래요? 제가 이렇게 어지럽지 않으니까 이렇게 창 쪽에 제가 그래도 창 쪽에 국민이들보다는 이쪽이 이제 꽃대가 많이 올라왔었잖아요. 엄청 심란하게 한 20cm 올라온 거를 오늘 전부 꽃대 정리를 했어요. 일단은 이렇게 정리를 전부 했고 지금 일찍 뽑아준 아이들은요 지금 꽃대를 뽑아야 되거든요. 근데 저는 화분 사이즈가 이게 크지 않아 가지고요 이 꽃대 뽑는 것도요 저 같은 경우 이게 다 틀릴 거예요. 바싹 말리면 중간에서 끊어져요. 그래서 이렇게 왜 질길 정도로 이렇게 꾸들꾸들 말른다고 해야 되나요? 저는 요때 뽑을 때가 제일 좋더라고요. 근데 그냥 뽑으면 잘못하면 이 식물이 뽑혀요. 식물이 뽑혀가지고 두 손으로 하나는 이 입장에 손톱이 다치지 않게 입장을 살짝 누르고 이렇게 뽑아야 이렇게 뽑혀요. 이렇게 뽑히는데 그래도 여기 상처가 될 거예요. 이제 이런 식으로 뽑아야 되는데 진짜로 이 일 중에 하엽 정리하고요 꽃대 뽑는 거 하고 이 두 가지는요 좀 차분하게 앉아서 할 필요가 있어요. 급하게 하면 하엽도 중간에 그냥 끊어져 버리고요. 이게 살살살살 힘 조절을 해야 되잖아요. 힘 조절을 해서 느긋하게 이렇게 뽑아야 되는데 이게 확 잡아당기면 아이한테도 상처가 되고 꽃대도 제대로 안 뽑히면서 끊어져 버려요. 그런데 이제 어쨌든 이렇게 꽃대 정리를 일단 하고 꽃대를 좀 뽑는 거 이렇게 꼬들꼬들 말른 거 이거죠. 이게 바스락거리 저는 그렇더라고요. 하엽은 바스락거릴 때 이게 해줘야 좋은데 요 꽃대는요 제가 이렇게 꼬들꼬들할 때 이렇게 깨끗하게 뽑혀요. 완전히 마르면 얘가 중간에 끊어져 버려요. 끊어져 버린 꽃대가 이 입장하고 입장 사이에 오랫동안 있으면 거기에 이제 물을 줄 때마다 왜 하엽도 물 주고 나면 이게 바스락거렸던 것도 좀 축축하고 눅눅해지거든요. 이렇게 눅눅해지는 입장을 뽑으려면 찢어지거나 좀 잘 안 뽑히고 끊기고 이제 그래요. 그래서 이제 그런 게 있어가지고 오늘 어쨌든 이렇게 좀 꾸들꾸들했을 때 그런 걸 해느라고 정리를 조금 하다 보니까 좀 시간이 훌컥 갔고요. 또 하나는 물을 주고 나면 이 밑에가 초토화 되잖아요. 바닥 청소를 한바탕 했어요. 이게 이제 테이블이 이제 저는 3개니 망정이지. 테이블이 뭐 8개, 10개인 사람들은 저 바닥 청소하는데 여기는 말 그대로 기어 들어가서 해야 돼요. 기어 들어가서 해야 되는데 야 이게 언니들한테 이런 소리 하면 안 되지만 나이가 들으니까요 저 밑에 들어가서 기어 다니면서 이게 청소하는 게요 숨도 차고 제가 은퇴하고 좀 살이 좀 많이 쪘어요. 그동안 다이어트를 해가지고
은퇴 전에 한 7, 8kg를 뺐었거든요. 제가 병원 갔다 와서 몸 관리를 해서 뺐는데 퇴사하고 나서 이게 뭔가 마음이 편하니까 살이 도로 싹 쪘어요. 뭐 요요까지는 아니고 그래도 나의 평균 몸치에서 글쎄요, 한 6, 7kg가 늘어버리니까 숨도 차고 이게 구부리고 앉았다 일어났다 기어다니는 게요 너무 힘든 거예요. 오늘 여기 한 군데, 두 군데, 세 군데를 싹 바닥 이게 쓸기만 하는 거거든요. 쓸기만 하는 건데 엄청 힘들더라고요. 허리도 뽀사질 것 같고 생색내는 거예요. 저 지금 청소하면서 그 생각을 했어요. 그냥 그 집에서처럼 뭐라 그래요, 청소기 또 로봇 청소기 뭐 이런 걸로 쓱쓱쓱 하면 얼마나 좋을까. 집에서 솔직히 집에서 청소 안 해요. 집 청소는 깔끔쟁이 제 짝꿍이 합니다. 이 짝꿍은요 그 성질이 저보다 굉장히 급해요. 저는 일을 좀 한꺼번에 몰아서 하는 편이고 짝꿍은 그때그때 해치우는 스타일이거든요. 그리고 성질 급한 사람이 손해예요. 저는 느긋하게 조금 이따가 할게 이렇게 하다 보면 제 짝꿍이 그 5분을 못 기다려서 후딱 해치워버려요. 그래서 제가 대부분 집 청소는 안 하는데 그래도 키핑장 청소는 제가 해야 되잖아요. 또 저도 물론 몸집이 조금 있지만 최근에 들어서 배가 많이 나왔어요. 그런데 제 짝꿍은 좀 두리뭉실하거든요. 그래서 이 밑으로 구부리고 들어가는 거 절대 못해요. 그래서 이제 그 정리를 하고 지저분한 거를 좀 청소를 해야 이게 분갈이가, 제가 이랬잖아요. 여기가 정신이 없으면 제가 분갈이가 안 된다고, 집중이 안 돼요. 편안하게 이게 분갈이가 안 돼요. 그래서 오늘 물 주고 그 다음에는 항상 이렇게 청소를 해야 돼요. 청소를 싹 했어요. 저 뚜껑 덮개도 이게 위에서 이 마사 이런 거 떨어지는 게요 장난 아니에요. 분이 작아서 커서를 떠나서 이게 짝꿍이 얌전하게 물을 자기는 주고 또 주고 비 오는 것처럼 천천히 준다고 해도 이 밑에가 엉망이거든요. 모래 마사가 말도 못해요. 그리고 이게 화분에서 이 쏟아지는 물이 맑은 물, 깨끗한 물이 아니잖아요. 아무리 주고 또 주고 해서 여기를 샤워꼬치로 막 해도 그 이후에 떨어지는 물이 이제 누런 꾸정물처럼 이제 이렇게 흙물이잖아요. 흙탕물. 그 흙탕물이 여기 떨어지면은요 이 덮개가 엄청 지저분해요. 말도 못해요. 근데 이게 참 잘못된 게요. 제가 지난번에도 말씀드렸지만 이게 다이소 땡땡소에서 산 거거든요. 이런 것도 좀 반듯하고 단면이 울퉁불퉁하지 않은 그런 걸 사서 덮어야 청소를 해도 깨끗하고, 그리고 좀 재질이 좀 좋은 거. 이게 닦으면서 이렇게 얼룩이 생기잖아요. 이게 안 지워져요. 안 지워지고 그렇더라고요. 그래서 이런 거는 저 수도가에 가서 닦아다가 여기다 또 말려야 돼요. 말려가지고 덮어야지. 그냥 젖은 채로 덮을 수가 없고, 그리고 이제 요렇게 이제 흙을 마사토 같은 거를, 세척 마사토 같은 걸 갖고 오면은요 대부분 상토도 그렇지만 젖어 있어요. 주문을 해도 그렇고 여기 농장에서 주문을 해도 마찬가지거든요. 젖어 있는 상태에서 이 덮개를 딱 덮어버리면 여기에 습기가 차가지고 아무래도 이게 통풍이 안 되면, 흙도 통풍이 안 되면 저는 안 좋다고 생각하거든요. 이슬을 맺힌 거에 이게 오래되면 파랗게 이끼가 껴요. 그래서 저는 이렇게 이제 물 청소하고 나서, 물 주고 나서 여기를 청소하고 나면 평상시에 물을 주지 않을 때는 요만큼 열어서 이 흙도 저는 말리는 편이고, 어떤 분이 그러시더라고요. 분갈이 흙을 상태를 어떻게 보관할, 저는 이렇게 바싹 말려요. 왜냐하면 그때 분갈이 하는 게 아니고 저는 일주일에 만에 와서 할 때도 있고 오래될 때는 2주 만에 와서 분갈이 할 때도 있거든요. 흙이 이렇게 말라요. 여기에 이제 토양 살충제를 섞잖아요. 토양 살충제를 섞으면 이 약의 효과가 한 3개월 정도밖에 안 가거든요. 그런데 이제 그 안에 이 흙을, 저 같은 경우는 양이 많기 때문에 전부 흙을 소진을 하긴 하는데, 혹시라도 집에서 이렇게 이제 분갈이를 금방 하지 않을 거면 흙을 차라리 저는 말리는 게 훨씬 낫고, 그리고 나서 이 미생물은 말리면 죽을 수 있다라는 그런 생각 때문에 아마 그런 질문을 하신 것 같더라고요. 그래서 기초적으로 미생물이 섞어 있지만 분갈이 할 때 그때 당시 요만큼씩 한 움큼씩 또 섞어서 하기도 하고요. 또 분갈이 하기 전에 이렇게 말라갖고 먼지가 펄펄 나잖아요. 그러면 그 목초액 같은 탄 물, 아니면 저는 여기다가 물을 받아가지고 여기다, 요즘 플라워 케어 좋잖아요. 플라워 케어를 한 병뚜껑으로 한 2개, 3개 정도 여기다 타요. 그래가지고 여기다가 이렇게 뿌려서 흙을 적셔요.
먼지가 펄펄 나지 않을 정도로 내가 오늘 분갈이 한 양만큼 이렇게 적셔가지고 좀 약간 촉촉한 상태에서, 저는 젖은 흙을 굉장히 싫어하거든요. 그렇지 않고 여름하고 겨울은요 완전히 마른 흙으로 저는 분갈이를 해요. 젖은 흙으로 분갈이를 안 하고 먼지가 나더라도 좀 완전히 마른 흙으로 분갈이를 하는 편이라, 분갈이 할 때 이렇게 수분기를 살짝만 줘가지고 이 흙으로 분갈이를 하고 며칠 있다가 물을 주는 타입, 이런 것도 사실은 정답은 없어요. 그리고 거기다가 이제 분갈이 할 때 조금 물을 좋아하는 아이들은 이렇게 지렁이 분배토를 살짝 넣고, 얼굴이 좀 줄어드는 아이들은 그렇게 이제 첨가해서 하기도 하고, 약도 그때 미생물 같은 경우에는요 살아있는 균이거든요. 그래서 그런 거는 요것도 그런 약을 보관할 때도, 여기도 지금 제가 봉다리째 지금 통통에 덜어서 놓기는 하는데요. 지렁이 분변대에 약이 이렇게 있어요. 그러면 이렇게 공기가 통하게 저는 밀폐 시켜 놓지 않아요. 미생물 약재일 경우 딱 밀폐를 시켜 놓으면 이게 썩을 수가 있거든요. 그래서 그 약의 효과도 없어요. 그냥 차라리 이렇게 말려가지고 약간 통풍이 되게끔 요 정도로만, 완전히 개봉을 하지 않고 이 정도로 해서 덮개를 요만큼 열어놓고요. 이렇게 통풍이, 바람이 조금 통할 정도로 이 정도로 보관을 해요. 그리고 나서 이제 물 주려면 이거를 다 덮어야죠. 덮고 나서 물을 준 다음에는 싹 걷어요. 저는 이 판초에 덮여 있는 게 그렇게 답답하고 싫어요. 그래서 이제 싹 걷어가지고, 저것도 말려야 되잖아요. 걷어서 오늘 뚜껑을 전부 씻어가지고 말려서 덮고, 그렇게 하고 나니까 허리가 아파가지고 제가 카메라를 앉아서 이렇게 켰답니다. 짱이마 오늘 일 뭐 했어? 이렇게 하고 하실까봐, 분갈이도 하나도 안 하고 그러실까봐. 근데 사실은 다육생활에 분갈이가 전부 일이 아니잖아요. 사실은 이 분갈이는 진짜 3분의 1 정도밖에 안 돼요. 그 나머지 다육생활을 하려면 화분도 씻어서 말려야 돼, 바닥 청소해야 돼, 흙 정리해야 돼, 또 이런 도구도 분갈이 한 3번만 하면 여기가 난리가 나요. 그러면 또 이것도 정리를 해야 돼. 그리고 이제 화분의 다육이 성격에 따라서 햇빛 자리 옮기고 자리 이동도 많이 해야 되잖아요. 이런 부수적인 일들이 거의 절반 이상이라고 생각해요. 거기다가 이제 화분 사이즈가 커지면 우리 언니들 화분 옮기려고 하면 한 2-3개 몇 번 왔다 갔다 하면 허리 끊어지죠. 숨 차요. 그래서 애초에 시작할 때 초보마님들 화분 사이즈 너무 크게 하지 말라고. 그렇게 안 해도요, 덩치를 키우고 내가 쇼핑할 때 있는지 없는지 몰라서 이렇게 2개가 되면 이거 합식하다 보면 자꾸 커져요. 저도 큰 거를 일미로 돈을 주고 사서 여기다 놓는 편은 아니거든요. 애들이 등치가 커져서 이제 이런 것도 이제 화분을 가려면 이제 큰 화분을 쓸 수밖에 없죠. 등치가 이렇게 커졌으니까, 요만했던 애들이 이렇게 커지니까 이제 큰 화분으로 가다 보면 2-3년, 3-4년 만에 이렇게 등치 큰 애들이 자연적으로 생겨요. 저는 지금 전부 화분이 적어요. 이거 봐요. 오버사이즈 완전히. 이제 분갈이를 그때 안 한 탓도 있지만, 이런 아이들을 분갈이를 하려면 화분 사이즈 한 사이즈 높여서 해야 돼요. 물론 흙갈이만 해도 돼요. 제가 우리 구독자님께서 주신 선물이 궁금하다고 하셔가지고 저도 궁금하더라고요. 이 아이가 어디다 뒀는지 기억이 안 나는 거예요. 여러분들께서 제게 선물을 주시면은요, 저는 1년을 통틀어서 만약에 받는다고 치면 그냥 1개, 2개 받는 게 아니잖아요. 수십 개를 받아요. 저도 이제 드리는 것도 있지만, 제가 드린 것도 기억이 나질 않지만 받은 것도 이 생각이 잘 안 날 때가 있어요. 가끔 이렇게 명찰을 보고, 그래서 이제 명찰 뒤에다가 메모를 해놓습니다. 어떤 님이 선물을 주신 거다 하고 이렇게 이제 여기다가 이제 메모를 해놓기는 하는데요. 이게 한참 지난 다음에 그 아이 잘 크냐고 여쭤보시면 생각이 안 나요. 생각이 안 나는데, 오늘 일부러 와서 저도 궁금해서, 분명히 받은 건 기억이 나는데 그 아이가 어떻게 잘 지내고 있는지, 이게 한두 분이 아니기 때문에 그래서 찾아봤더니 여기 있더라고요. 요게 이제 선물을 받은 건데요. 이게 럭셔리 농장에서 이 오리지널 가인이라고 해가지고 이렇게 명찰까지 받은 거만둥이에요. 가인이라는 아이입니다. 가인. 근데 선물 주신 분하고 저하고 하나씩 같이 해서 같이 잘 키워보자고 했던 아이예요. 이렇게 가인 럭셔리라고 돼 있잖아요. 근데 여기 성함이 안 써 있더라고요. 근데 얘는 제가 기억이 나요. 오늘 찾아보니까 기억이 나더라고요. 그래서 이 아이 궁금하다고 하셔가지고 저 이렇게 잘 키우고 있다고 한번 보여드리려고, 부여분에 그때 식재를 해가지고 외두로 이게 들으려니까 들어질라나 모르겠어요. 묵직해요. 여기 아가
아가 달았어요. 여기 아가가 하나, 두 개가 나오고요. 저도 이제 화분을 돌려보지 않았거든요. 오늘 청소한다고 했어도 이 손톱이 망가질까봐 사이즈가 크면은요, 두 손으로 들어야 돼. 한 손으로 들으면 손톱이 망가지거든요. 반대쪽에도 아가가 있는 것 같아요. 제가 지금은 안 보여드리고 나중에 또 한번 보여드릴게요. 아가가 지금 2개, 3개가 제 거는 나오고 있답니다. 이거 저 주신 님께서 아가가 나오고 있나요? 제 거는 아가가 지금 2개, 3개 정도 나오고 있어요. 요 뒤에도 모양새가 이상하잖아요. 여기도 하나 있을 것 같고, 여기도 2개가 지금 나오고 있어요. 가인 이렇게 잘 크고 있고, 부여분에 신겨 주었더니 진짜 예쁘고요. 이제 물은 날씨가 따뜻하니까 많이 빠졌겠죠. 얘가 빨갛게 물이 들었던 것 같아요. 가인입니다. 이렇게 있고, 그 옆에도 오늘도 꽃대를 자르면서 이름표를 조금 앞으로 돌려주려고 그걸 했어요. 콜린. 허리도 아프고 이제 더 이상 못 구부리더라고요. 그래서 꽃대 정리하면서 명찰을 이제 앞쪽으로, 근데 이제 명찰이 이게 지워진 게 많아가지고, 요건 에보니, 요건 홍조네요. 앞에다 놓는다고. 저는 베란다에서는 명찰을 뒤에 놔요. 이게 명찰이 가리거든요. 근데 키핑장에서는 명찰을 뒤에 놓으면 안 보여요. 그래서 요렇게 앞에다 놔요. 이제 짝꿍하고 우리 우렁각시 언니가 이제 하엽 정리도 이제 가끔 와서 하거든요. 짝꿍도 바빠서 한 달에 한 번 정도 와서 해주는데, 이렇게 하엽 정리 해주는 것도 감사하게 생각해야죠. 근데 거기다가 명찰 똑바로 놔라 뭐 이렇게 하면 나 안 해 이렇게 하고 가버린단 말이에요. 그래서 아무 무리 못해요. 하엽 정리만 해주는 것만 해도 뭐 할아버지하고 고맙다고 하고 해서 이렇게 오면은 이렇게 틈날 때마다 명찰을 앞에 꽂아야 돼요. 이거 보세요. 얘는 제가 알고 있는데 명찰이 이름이 다 날라갔어요. 요거는 요게 링클 마리아 금인가? 그래요. 연두장미하고 많이 비슷한데 엄청 많이 컸죠. 이게 한 4, 5년 된 것 같아요. 요것도 여기 이웃님께서 이게 선물을 주신 건데, 하나가 좀 뿌리를 못 내리고 현찮았거든요. 여기 바로 유치님이 이웃님께서 선물을 주신 거라 이게 애프터 서비스까지 돼요. 얘가 잘못되잖아요. 바꿔주세요. 바로 그 언니가 갖고 가서 바꿔줘요. 워낙 방울복랑을 전문적으로 이 방울복랑 수십 개 키우신 언니예요. 그러다 보니까 이렇게 이제 예쁘게, 진짜 이쁘죠. 이뻐요. 얘가 만약에 메롱하면 언니가 바꿔줄 거예요. 요거 말고 댄섬도 제가 선물을 받았는데, 꽃이 며칠 전부터 피었는데요. 제가 이 영상에 요 꽃 핀 거를 보여드린다고 하고 자꾸 잊어버리고, 이게 해가 지면은 이렇게 봉우리가 있다가 해가 뜨면은요 화딱 펴요. 이 선홍색 꽃이 너무 예뻐요. 댄섬을 제가 진짜 못 키우거든요. 그 언니께서 이렇게 만들어준 아이인데 이제 꽃을 이렇게 핀답니다. 근데 오면은 일하기 바쁘느라고 제가 꽃을 못 푼답니다. 요거는 오닉스 철화예요. 이번에 물 먹고 쌩얼이 이제 이렇게 하나 터졌어요. 하나. 이게 쌩얼이 없는 아이였거든요. 하나가 터졌고, 요게 줄리아나 핑크인데요. 요것도 쌩얼이 하나가 터졌어요. 아리엘도 쌩얼이 지금 하나, 둘, 셋. 이게 하나 있던 건데 한 3-4개가 터졌고, 얘는 우위로 갈 데가 없으니까 막 우위로 솟는다고 했잖아요. 분갈이 안 해줘요. 요 정도면 분갈이 못 해줍니다. 얘도 차고 넘치는데도 안 해주고 있잖아요. 얘 봄봄 화분에다가 분갈이 한 지가 뭐 얼마나 됐다고 뭘 또 해줘요. 안 해주죠. 그렇게 하고서 오늘 이 밑에 정리하고 뚜껑 닫아 놓고 꽃대 잘라주고 기어 들어가서 막 정리하고, 베란다에서 또 못난이들 찌질이들 조금 데리고 와서 여기도 정리를 했어요. 이쪽에도. 근데 여러분들은 카메라로 보면 뭘 어떻게 정리했는데 하나 표가 안 나잖아요. 이 청소라는 게 집안일도 그렇잖아요. 하루도 안 빼놓고 하는 건데 표가 안 난다는 거, 티가 안 난다는 거. 이제 근데 저는요 이렇게 하고 나서 의자에 가만히 앉아가지고 보니까요 이제 뿌듯하고, 오늘은 제가 여기 이웃님한테 언니 뭐해? 청소 나중에 해. 이러고 이제 얘기하는데, 이게 더 더우면, 날씨가 더워지면 저 밑에 이렇게 기어 들어가서, 죄송합니다. 기어 들어가서 청소하면 땀이 뻘뻘 나요. 여기는 뭐 에어컨이 있는 것도 아니잖아요. 그래서 조금 흐린 날이나 이렇게 오늘은 좀 시원했어요. 시원해가지고 오늘 못하면 내일 와서 만약에 하려면 땀을 뻘뻘 나야 되겠더라고요. 그래서 오늘 해야 되겠다. 딱 맞춰서. 그래서 오늘은 전부 밑에만 했어요. 그러니 오늘 이쁜 아이들은 제가 조금 못 보여드리고, 여기 반그늘에서 제가 관리하는 아이들, 못난이들, 이제 이쪽에서 저면관수를 여기 한 3단계를 거쳐요. 이제 이 마르고
뿌리 잘 못 내리고 요런 아이들이 첫 번째는 저 물통에 들어갑니다. 저 물통도 깨끗하게 씻어가지고 오늘 청소했어요. 이것도 한 일주일 청소 안 하면은 이끼가 껴요. 파랗게 물이 변하고 이끼가 낍니다. 시커멓죠. 저 화분에서 흙물이 나오기 때문에 흙탕물이 돼버려요. 그래서 오늘 물을 싹 갈아서 청소를 했고, 이제 마른 아이들을 저기에 담궈요. 저기 새롭게 담그는 아이들 1차 들어가고, 그리고 여기다 이제 놔요. 여기다 놓고 물을 말리는데, 여기서 이게 저면관수 한다고 해서 한 번에 안 펴져요. 한 번에 펴지는 애들도 있지만 많이 심한 아이들은요 한 번에 안 펴져요. 보통 저면관수 2-3번 해야 돼요. 요것도 오피뉴랍니다. 제가 얼마 전에 신입이다 해가지고 인사시킨 지 얼마 안 됐고, 새로운 아이가 또 들어오는 바람에 여기 왔는데 얘가 바싹 말라가지고, 이 오피뉴는 물 상당히 많이 좋아해요. 저면관수에 푹 담궈야 돼요. 너무 많이 말려가지고 요거 2번 담근 거예요. 저면관수에서 여기서 말리고 그 다음에 한 번 더 들어가요. 한 번 더 들어가야 이 정도 펴져요. 요게 답이든가 그런 거거든요. 요거 한 번 더 하려고 제가 자리 옮기지 않고 여기다 놨어요. 그러니까 2번 정도 해면 이제 요 정도가 돼요. 요 정도가. 여기 있는 아이가 요게 펄본베르크 금이에요. 베란다에 펄본베르크 금이 어떻게 됐냐고 궁금하시다고 하시더라고요. 이렇게 써요. 요 정도랍니다. 그리고 요 라일락도 제가 뽑아버리려고 했어요. 안 펴져가지고. 얘는 한 3번 하니까 요 정도 펴지더라고요. 그리고 요거는 수연금이에요. 수연금도 바싹 말라가지고 이것도 2번 담궜어요. 그리고 요거 기억나시나요? 당인금. 제가 베란다에서 하나 겨울에 2개가 다 아팠어요. 얘도 아프고 집에 있는 아이도 아프고, 집에 있는 아이가 그나마 상태가 괜찮아서 거기다가 놓고 회복 중이다 하고 어제도 보여드렸는데, 오늘 이 아이가 이렇게 이만큼 해봤어요. 얘도 2번 했어요. 이렇게 2번, 한 3단계를 거친다고 할까요? 3번 단계를 거쳐야 이 정도로 회복이 돼요. 금방 저면관수한다 한 방에 쫙 펴지고, 이게 안 되더라고요. 물론 물 주고 나서 얼마 안 된 아이들은 한 번에 되겠지만, 오랫동안 방치돼서 많이 말린 아이들은요 이렇게 3단계를 거치면 살아나요. 이게 매금잡리란이다. 이것도 들어온 지 얼마 안 됐는데 뿌리 활착을 못하고 마르기만 해가지고 그늘에 놓고, 요거는 한 번에 펴지더라고요. 어려서 펴지고, 요게 앨리스예요. 이제 요런 아이들이, 이건 수연 묵은둥이, 이것도 저면관수통에 2번 들어가니까 이렇게 펴졌어요. 이제 여기서 요거 보실래요? 며칠 전에 요거는 한 번에 몰라코가 어머야 몰골이 이렇게 생겼다 하고 제가 보여드렸어요. 지난주 일주일 정도 됐을 거예요. 요건 한 번에 이렇게 펴졌어요. 와, 신기하죠. 얘 보고 깜짝 놀랐어요. 이렇게 한 번에 펴지는 경우가 없는데, 몰라코가 몰골이 이거 보여드리기 창피할 정도로 그랬었는데 얘가 한 번에 이렇게 펴지더라고요. 반 그늘에서 이제 여기서 이렇게 조금 적응하고 화분 말리고 하려고, 이것도 이제 올라가려면 자리를 마련해 줘야 돼요. 그래서 이렇게 달기들이 아파서 회복하려면 이 정도로 기다려줘야 되고, 절차가 있어야 되고, 관리가, 엄마의 따뜻한 손길, 사랑, 이런 게 있어야 된다고 말씀을 드린답니다. 오늘요 제가 일 많이 했다고 생색만 잔뜩 내고 집으로 돌아가야 할 것 같습니다. 이뻐요. 물관수하고 물을 땡땡 먹었고, 요것도 물 땡땡 먹었네요. 얘를 또 해줘야 되는데 얘 아직 못했어요. 이거 뽑아가지고 분갈이 해주고 해야 된답니다. 어쨌든 짱이맘요 허리가 뽀사지게 일 많이 했어요. 그래도 여기서는 진짜 즐겁고 행복하게 하는 것 같아요. 하고 싶은 게 너무너무 많다고 말씀을 드렸잖아요. 무궁무진해요. 이게 세상에, 이게 춘맹금인데 꽃 펴가지고, 이거 보세요. 춘맹꽃이 이렇게 피더라고. 일부러 안 따주고 있어요. 꽃봉오리가 이렇게 소복하게 올라와가지고 이뻐. 그래갖고 안 따주고 이러고 있습니다. 자, 오늘은 이렇게 예쁜 아이들 하나씩 보여드리지는 못했지만, 짱이만 일 많이 할 때고 생색내고, 자, 꽃대 뽑을 때 조심하시라고 이렇게 말씀을 드리고, 달기가 아픈 달기들, 바짝 마른 아이들 다시 회복을 시키려면 최소한 3단계를 거쳐야 건강을 회복한다라고 이렇게 말씀을 드리고 마치겠습니다. 자, 짱이만 다음 시간에 또 인사드릴게요. 감사합니다. 안녕히 계세요. 요즘 다시 또 창이 눈에 가요. 베란다에 창이 없으니까 여기 오면 창이 자꾸 보고 싶어요. 안녕. 영상이 또 길어졌네요.